私は悪い子じゃなかったけど、良い子でもなかった。小さい頃からこの顔のせいで、生意気なんだよといじめられることが多かった。そんな私もある瞬間だけは顔がほころんだ。1000円、2000円、3000円。咲子ってなんでこういう時だけ子供らしい顔になるんだろうね。と母はよく言っていた。別に貧乏でも金持ちでもない。いわゆる中流家庭のうちに育ったのに、なぜか私一人がこんな性格だった。いいもん見たい？なにこれ。つまんな。こんな癖が人に嫌がられると気づいたのは失恋がきっかけで、おごってくれるんならその分お金ちょうだい。そんなにお金が好きならさ、銀行員にでもなるわ。趣味は何ですか？お金を数えることです。こうして銀行に就職した。半年働いて思った。いくら他人のお金を数えても自分のものになるわけではない。一番向いてると思ったこの仕事も、そう考えると逆に虚しいばかりで、いっそ銀行強盗でも入ってほしいくらい。欲を言えば私が人質にされたりして悲劇のヒロインに。여기 오로지 돈만을 사랑하는 주인공 사키코가 그녀의 바람대로 갑자기 은행 강도 인질로 잡혀가는 모습을 보여주며 突然のことだった。本当に起きるとはまさか夢にも思わないでしょ普通。 제 채널 영화 리뷰의 찐팬이라면 어딘가에서 많이 본 듯한 영화일 수도 있지만 그래서 뭔가 좀 다르니까 끝까지 즐겨주시길 바라면서 ちくしょう迷った。とにかく走れ。ああそっちは。 오늘의 원작 영화 시작합니다. 이렇게 사키코는 한 가방과 함께 계속 떠내려가는 잠깐만. 야, 근데 이거는 너무 인형 아닙니까? 좀 티 덜 나게 이게 안 되나? 아이 뭐야 이거 적당히 좀 하세요. ああ、もうダメか。私の一生もここまでかって思った。 그런데 다행히 기절을 한 채 떠내려온 사키코는 사람들에 의해 발견됩니다. 사키코, 大丈夫？防災効くかな。病院に保護されると、私は一躍時の人となった。まるでタレント並みの扱い。今のお気持ちは？まあまあです。医者が言うには、折れた骨が治るには3ヶ月かかり、歩けるようになるのに2ヶ月のリハビリが必要なのだそうだ。みんながちやほやしたのも初めの一月だけで。 그렇게 얼마 안 있어서 퇴원을 하고 영웅 대접을 받는 사키코. 復帰おめでとう。よく頑張ったね。長い病院生活のせいか、すっかりサボり癖がついてしまった。何も手がつかないとはこういうことを言うのだろう。 그 후 갑자기 모든 것에 흥미를 잃어버리고 그런데 그때 자신의 뉴스가 TV에 나오는 것을 보게 되는데 そんなある日、ニュース番組があの事件を取り上げていた。同銀行の女性職員が人質として連れ去られましたが無事保護され 사키코는 우연히 자신의 주머니에 있는 돈을 발견합니다. 그 돈은 現金5億円は犯人の車とともに消失。爆発に巻き込まれたために痕跡すら残りませんでした。 가라앉은 가방에 들어있었던 돈이었습니다. 그 가방에는 무려 5億円ってあそこに沈んでる。私は生きる目標を見つけた。人質の銀行員、樹海から奇跡の生還。犯人は全員事故死。5億円は車とともに灰。 사키코는 자신의 기억과 모든 자료들을 수집해서 하나하나 맞춰가면서 자신만의 지도를 그려나갑니다. 뉴스에선 그 가방이 차와 함께 불타버렸다고 이야기했지만 사키코는 알고 있었습니다. 그 가방은 존재한다. だからあのお金は燃えてないんだってば。だったらもっとテレビとかで騒いでるはずだろう。そうだよ。そんなのお姉ちゃんの勘違いに決まってんじゃん。絶対あるってば。じゃあ行くだけ行ってみようかね。
それでさきこ納得いくんだった。 가족들 모두 믿지 않았지만 다행히 엄마가 그곳에 가자고 말하고 明日にでもみんなでお弁当持って行こうかね。 가족 모두가 피크닉을 간다고 생각하고 사키코의 기억을 따라 찾아가는데 あ、そっちの道だ。そこ左。こういうところは 4WD じゃないと無理だな。入るか。歩く。 사키코는 걸어서라도 반드시 그곳에 가겠다고 말하고 가족들은 어쩔 수 없이 그녀를 따라갑니다. 사실 엄마가 이렇게까지 그녀의 말을 전부 들어주는 이유는 さきこ変わったわね。元気になった。もうちょっとだと思うんだけどな。ねえ、どの辺なの？その大きな水たまりのある場所って。多分あの山越えた向こうが崖みたくなってて、そこ降りるとなんか川があって、その川をずっと下っていくと滝みたいになってるから。そんなところまで行けるわけないじゃん。もしも見つけたってね、迷って死んじゃうよ。何よその言い方。おい、こんなところで喧嘩するな、みっともない。もういいだろう、ここまで来たんだから。言ってんの？5億だよ。5億円。ああ、日曜潰して損した。さきこもね、みんなで頑張ったんだから、これでもう納得しなさいね。でも。おい、飯にしよう、飯に。そうしましょう。お腹空いちゃったもんね。 그런데 그때 갑자기 비가 오고 사실 엄마도 처음부터 전혀 믿지 않고 있었습니다. 활기 넘치는 딸을 위해 온 것뿐. たまにはこういうのもいいわね。たまにはね。帰り運転俺やるわ。トイレ行ってくる。 하지만 그녀는 화장실을 가는 게 아니었습니다. 혼자서라도 돈가방을 찾겠다는 일념으로 산으로 들어가 버립니다. あれ、さきこは？ん？どっかその辺にいるだろう。 어? 야, 잠깐만. 너 지금 어디를 간 거야? 아무리 그래도 거길 가면 안 되지.曜日から今日で4日、青木ヶ原樹海へ入ったまま消息を絶っている鈴木咲子さんは未だ発見されておらず、安否が気遣われています。咲子、あんた。또다시 이런 신세가 되어버린 사키코. 하지만 그렇다고 한들 절대 포기할 수 없었습니다. あら、やっぱり樹海って怖いのね。自殺の名所で有名な青木ヶ原樹海で、今年も恒例の一斉捜索が行われ、約20名ほどの遺体が発見されました。樹海などに詳しい玉川大学地質学研究室の森田教授にお話を伺っています。この辺り地面は重機を帯びておりますね。洞穴や地下水の支流も多数ありますので、一般の人が軽い気持ちで踏み込むのはこれは大変危険です。 그녀는 TV를 보고 고민도 없이 바로 그 지질학과 교수 모리타 교수를 찾으러 다마가와 대학을 찾아갑니다. 아, 地質学の部屋はどこですか？ここ。どうもありがとうございます。아, 아이 뭐야? 저건 진짜 돌 같은데 저걸 드시고 결국 우여곡절 끝에 모리타 교수의 방까지 찾아오는데 방 안에서 아무런 반응이 없자 안으로 들어가 보는 사키코. 그런데 森田先生ですか？はい。こういったとこの行き方ってわかります？え？何これ？地図です。ここに行きたいんですけど。 사키코와 그녀가 그려온 지도를 본 남자는 길을 가르쳐 주는 게 아니라 작업을 걸어버립니다. 今日って時間あんの？あ、はい。俺ももう帰るからさ、場所変えてコーヒーでも飲もうよ。おごりですか？え？うん。だったらその分お金ちょうだい。何それ？
사키코는 그렇게 만만한 여자가 아니었습니다. 남자의 말을 가볍게 무시해버리고 자신의 궁금한 걸 계속해서 묻는데 こういったところの測量とか地下水脈がどうなってるかとか調べたいんですけど。あんた何か？うちのクラスじゃないよね。あ、テレビ見てきたんです。テレビ？学生じゃないの？はい。 그리고 남자도 모리타 교수가 아니었습니다. そういうのを本当に聞きたいんだったら森田先生に聞いて。違うの？俺江戸川助手。森田先生ならね。あそこ。 돌을 씹어먹는 그 노인이 바로 모리타 교수였습니다. この人ね、樹海の研究したいんですって。テレビ見てきたらしいんですよ。行けるように指導してもらえませんか？お金出しますから。ちゃんとした専門知識がないとそんなとこ入っていけないの。だからみんな大学に来て勉強してるんでしょ？じゃあここでちゃんとした勉強したら私も行ける？いけるいける。鈴木さん辞めるの？うん。それと撤去金解約したいんだけど。ちょっとあんたそれ本当？うん。もうアパートも決めた。いいなあ。お姉ちゃんばっかりずるい。バカ！お姉ちゃんが悪いんでしょ？そんなのは許さないぞ。私が行くったら行く。他誰も入ってないから。 가족들이 모두 반대를 하자 사키코는 집을 나와버리고 はいこの部屋。 그녀가 이곳에 온 목적은 단 하나, 공부를 해서 그 대학의 지질학과에 합격을 하기 위해서였습니다. 그리고 드디어 시험 발표 날이 되고 ない。 사키코는 추가 합격 1번에 올라와 있었습니다. 아쉬운 마음에 일단 발길을 돌리려고 하는 바로 그때 やった！太田！息してない。 여러분 코미디 영화입니다. ねえこれって持って帰ってもいい？ダメだよ。他のクラスでも使うんだから。中継地。そういうことじゃないだろう。じゃあ売ってるとこ教えてよ。これ片付けたらね、車で機材取りに行くから一緒に来れば？やったー。俺が言うのもなんだけどさ、うちに来たの失敗だったかもよ。なんで？こころくな活動してないしさ。まあ森田さんがそういうのを生徒に強要しない人でね。 대학 분위기만의 문제가 아니었습니다. あなた、あんまり江戸川先生に近づかないでくれる？何言ってんの？バカみたい。 조수를 좋아하고 있었던 여자가 사키코를 오해까지 하고 있었던 것. 嫌な女。なあ、高いだろう。なんか240万、あっち185万。これなんか390万もするんだよな。すいません、これください。これとこれも三脚もください。 5억엔이 기다리고 있는데 이 정도는 바로 구매해버리는 사키코. 5억엔을 찾기 위한 노력은 이것뿐만이 아니었습니다. しっかりしないと怪我するよ。安全潜水にはバディシステムを絶対守ること。これどのくらいの深さがあるんですか？5メートルですね。もっと深いとこまで潜れるようになります？まあ練習次第だけど30メートルくらいならみんな潜りますよ。そうですか。 그리고 누구보다 공부도 열심히 합니다. お知らせがあります。来年度の特待生が決まりまして、スサコさんが選ばれました。お家賃まだ入ってないんだけど。 그렇게 장학금까지 받게 되지만 여러 가지 장비를 사고 배우느라 돈을 많이 쓰게 된 여자. ない。だって特待生なんだから学費タダになるんでしょ？それは来年になってから。今年の分は後期もちゃんと払ってもらわないと。そんなこと言うなら協力してよ。何よ協力って。お金ならないからね。いいじゃない、ちょっとだけ。とりあえず50万くらいでいいからさ。なんで私がそんなの出すわけ？夜かけ直しな。明日金でケチなこと言わないでよ。
今なんて言った？バカをね、死んじゃえ！ 그때 한 고액 알바를 보게 되는데 この子、チューリップちゃん。今日から入った新人なの。よろしく。よろしく。チューリップです。よろしくお願いします。 잠시만요. 이거는 너무 안 어울리시는데요. 그런데 그 장면을 조수와 사키코의 관계를 오해하는 여자가 전부 찍어서는 こんな商売してる生徒を許していいんですか？退学にしてくださいよ。この生徒なら学費払えなくてやめたよ。あの女ここ辞めたんだって。先月な。私とより戻したくなったでしょ。 그리고 조수에게 여자에 대한 이야기도 전부 해줍니다. あいつ今何やってるか知ってる？誰か指名したい子います？いえ。 남자는 바로 그 란제리 바를 찾아가고 잠시 후 세 사람은 거나하게 취해서 집으로 갑니다. ちょっと、チューリップちゃん、この人どうにかしてよ、ちょっと。今何時？ここ俺んち今 11시. 다음날 남자는 사키코를 수영장까지 데려다주고 大丈夫？今日やっぱりやめれば。もう平気。すっきりした。誰かこっちのプールに来てくれない？リレーの頭数足りないの。鈴木さん、いい？私もこっちのクラスなんですけど。いいじゃない。お願い。今日の分負けしといてあげるから。 그렇게 대회에 참가하게 되는 잠깐만요. 술을 대회인데 이거 술을 적당히 드셨어야죠. 어떡하지? あの子息継ぎ忘れちゃったのかしら。 그런데 단 한 번도 숨을 쉬지 않고 끝까지 도착하자 来週うちの地区の水泳大会があるんだけど出てくれないかな。いいですよ。なんでいいじゃない。なんかお金とかもらえんですか？じゃあ出場してくれたらお礼出すから。いくらもらえます？1万でどう？じゃあ優勝したら30万あげるよ。本当？本当。 사키코는 정말로 웃음을 해버. 야 여러분 코미디입니다. これ参加自由ね。見学だけでもいいけどね。でも賞金付きだから。 그리고 이제 돈을 버는 방법을 발견합니다. 125万円。第8回ロッククライミングコンペの会場に来ています。優勝は初出場の鈴木咲子さんです。お姉ちゃん何やってんだ？最近の大学ってのああいうこともやってんのね。ズバリその原動力はどこから生まれるんですか？お金欲しいから。 한편 또 다른 좋은 일도 생기는데 研究助手としてうちで働きませんか？いや最初は見習いみたいなもんだけどどうです？考えてみてくれませんか？森田さんさなんて研究室に入れって誘われちゃった。あそう前から聞きたかったんだけどさなんでそんなに頑張れちゃうの？お金欲しいからかな。なんか欲しいもんでもあんの？だからお金。 사실 사키코는 특별히 원하는 것도 사고 싶은 것도 없었습니다. 그저 돈 그 자체를 원할 뿐. なんだこれ？どうも助かった。ここ置いといて。何？買ったのあれ？ 응. 사키코가 차를 가지러 간 사이 남자는 이것저것을 둘러보다가 바로 그 지도를 보게 됩니다. ありがとうございました。ご苦労様。ねえもしかしてこれってまったく非常識だよあんた。あんなにたくさん重いもの入れたら床が抜けるに決まってるじゃないの。なるべく早く残り全部払ってちょうだいね。 그녀는 답이 없었습니다. 어쩔 수 없이 남은 돈까지 전부 집을 고치는 비용으로 집주인에게 줘버리고 俺も脳波取るから一泊だって。おはようございます。検温です。 다음 날이 됐는데 鈴木さんおはようございます。
昨日一緒にいらした鈴木さんの分なんですけど、まだいただいてないんですよ。どこ行っちゃったんでしょうね。何ですか？すいません。鈴木咲子の家のものなんですけれども。え？大家さんに言われて見てきたんですけどね。まあ、あんなに壊しちゃうなんてね。部屋にあった機材だけでもお宅に運びましょうか。いえ、遠いですからね。いえ、いいんです。結構高いもんですから。雨ざらしにしてたらダメになっちゃいますから。お姉ちゃんどこに行っちゃったのよ。 잠시 후 가족들이 자신들의 집으로 돌아왔는데 난다泥棒か? 그렇습니다. 사키코가 집으로 들어와서 가족들의 통장을 전부 챙겨서 도망을 가려고 했던 것입니다. 그런데 お姉ちゃん 이런 때는 뭐 다른 방법이 없죠 사실. 일단은 도망치는 겁니다 그냥. あれ 한편 남자는 사키코가 갈 만한 장소가 지도 속이라고 생각하고 그걸 보고 있다가 난다랴 그때 은행에 대해서 아주 잘 아는 사키코가 차 한 대가 은행으로 들어오는 모습을 발견하곤 바로 今中で現金袋が一つなくなって騒ぎになってるんですけど。あら、どこですか？金庫室です。私ここ見てますから早くお願いします。行きましょう。あんた何やってんの？何この格好？どうしてここにいるの？ 그런데 돈이 필요한 이유가 갑자기 사라져 버렸습니다. なんだこれいらない。おい、なんだよこれ。 잠시만요. 이렇게 되면 뒤에 누가 오는 것 같은데 큰일인데 이거? ちょっとこっち来なさい。何するんですか？誤解ですよ。 사키코는 모든 장비를 훔쳐서 산으로 가지고 옵니다. 그리고 지금까지 자신이 배운 지식을 총동원해서 길을 찾는데 하지만 그게 쉬울 리가 없었습니다. 모든 걸 포기하려는 바로 그 순간 갑자기 어딘가에서 물소리가 들립니다. あった。 お釣りいらないから。 한편 남자도 지도를 따라오다가 우연히 사키코가 훔친 트럭을 발견하게 되고 どういうことなんだよ。あんた一体何や。 두 사람은 이렇게 만나게 됩니다. そのカバン何？ ごめんなさい。まだスキューバとか山登りとかやってんだ。インストラクタどっちが面白い？ー。どっちも。なんで？俺もやってみようかなーなんて。論文書くんじゃなかったの？なんかめんどくさくなっちゃってさ。通称バミューダトライアングルと呼ばれるこの海には19世紀初頭から多くの豪華客船が沈んでおり、近海目当てのアマチュア探検家たちがこぞってこの海域へ集まってきています。私行くとこできちゃった。ちょっとどこ行くのよ。船の免許取りに。さ、あのカバンって結局どうしちゃったのあれ。埋めてきちゃった。どこに？ 지금까지 사키코의 행복은 목표물을 찾는 것 그 자체였을지도 모르겠습니다. 誰も知らない秘密の場所。